ববখলাতুন ওয়া মাজবালা, রোজায় মানুষরে বখিল বানায়, ভীরু বানায়। এই বখিল মানুষরে বানায়, ভীরু বানায়, এর কারণে মানুষে নিজর আওলাদর লাগি এক সময় দুনিয়ার হকল বায় থাকি চউখ ফিরাই নেয়। কিন্তু আমরারে সিলা রহমির লাগি বড় গুরুত্ব দেওয়া অইছে, বলে আওলাদর হক আদায় করিয়া। আর খরচ করি যে আমরা, এই খরচ সম্পর্কে ফরমাইছইন, আল ইয়াদুল উলিয়া খায়রুম মিন ইয়াদিস সুফলা ফাবদা বিমান তাউল। পয়লা এরার হক, কিন্তু এর বাদে আমরা সামাজিকতা, একজনর আরকজনর লগর যে ব্যবহার, এই ব্যবহারটা আল্লাহর লগর ব্যবহার। এক হাদিস শরীফো আইছে, আল খলকু ইয়ালুল্লাহ, সৃষ্টি অইলা আল্লাহর পরিবার, যে সৃষ্টির লগে ভালা ব্যবহার করবো, আল্লাহর লগে ভালা ব্যবহার করবো। এর কারণে পরস্পরর মাঝে মহব্বত পয়দা অয় যে জিনিসে, বউত বড় একটা জিনিস অইলো ইটা যে একজনে আরকজনর স্বার্থর বায় খেয়াল রাখা। ওয়া ইউহিব্বা লিআখিকা মা ইউহিব্বু। নিজে যেটা পছন্দ করি, ভালো জিনিস, নিজর ভাইর লাগি পছন্দ করতাম। আমরা প্রত্যেকে চাই ইজ্জতে থাকতাম, প্রত্যেকে শান্তিতে থাকতাম, অন্যর লাগি ইটা কামনা করতাম। এখানে না পারলে দোয়াও, দোয়াটাও কম সাহায্য নায়। আপনার দোয়া যদি কবুল অয়, তে এই দোয়ায় কতখান ফায়দা অইতে পারে। রসুলে পাক ফরমাইছইন, আমার উম্মত, উম্মতে মরহুমা কবরো দাখিল অইবা, আযাবর মুস্তাহিক অইয়া, নিষ্পাপ অইয়া বার অইবা, জিন্দা অকলর দোয়ার কারণে। তো মানুষে মানুষর লাগি দোয়া করে, এমনকি আমরা সবসময় তো আমরার মা বাপর লাগি দোয়া করি। এই দোয়া যে করি আমরা, এই দোয়ায় অতখান ফায়দা অয় যে আমরা যদি মা বাপর নাফরমান অই, তে দোয়া করতে করতে এক সময় আল্লায় ফরমাবরদারর দপ্তরো নাম লেখি দিলাইন। তো মানুষর দোয়া লওয়া, ইখান খেয়াল যে মানুষর আছে, এই মানুষে কেউরে তকলিফ দিতো নায়। মানুষর দোয়া লওয়ার খেয়াল যে মানুষর গেছে আছে, এই মানুষে কেউরে তকলিফ দিতো নায়। কথায় হোক, কাজে হোক, সবসময় চেষ্টা করতাম যে আমার দ্বারা কোনো মানুষে কষ্ট পাউক না। ফায়দা কিতা অইবো, আপনার দিল বদলিবো, এবাদত বন্দেগি সব তার মাঝে বোঝা অইবো। দেখো জানি একটা মানুষ যদি মানুষর লগে খারাপ ব্যবহার করে, এই মানুষর এবাদত বন্দেগির কোনো মজা থাকে না। এক সাহাবিয়ে রসুলে পাকরে জিজ্ঞাসলা, কইছলা যে, "ইয়া রাসূলুল্লাহ, আমার দিল শক্ত অইগেছে।" তো কইছলা যে, "তুমি এতিমরে মায়া করো, মিসকিনরে খাওয়াও। খেলে বলে তোমার যে দিল নরম অইবো।" মানুষর দিল নরম অইলে, দয়া দিলর মাঝে ঢুকলে, ই দয়ায় আল্লাহর দয়ারে টানিয়া আনে। হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর এক সাহেবজাদা হযরতে ইব্রাহিম রাদিয়াল্লাহু তাআলা আনহু, তানরে দুধ পান করাইবার লাগি মদিনা শরীফর বারা গ্রামো দিছইন। একদিন খবর আইছে, "ইয়া রাসূলুল্লাহ, আপনার বেটা সকরাতর অবস্থাত, গিয়া দেখইন ওফাত অইগেছে।" কুলো উঠাইয়া লইন আর চকুর পানি ফালাইন আর কইন, "ইন্না বিফিরাকিকা ইয়া ইব্রাহিম লামাহজুনুন।" ও আমার বেটা ইব্রাহিম, তুমি আমারে ফালাই গেলায়, আমার দিলটা বড় জখমি। আব্দুর রহমান ইবনে আউফ রাদিয়াল্লাহু আনহু কইন, "ইয়া রাসূলুল্লাহ, আপনে আপনার বেটার লাগি কান্দইন নি?" হুজুরে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "মান লা ইয়ারহামু লা ইউরহাম।" যে দয়া করে না, তার উপরে আল্লায় দয়া করে না। দয়া, ইরহাম তুরহাম, দয়া করো, আল্লাহর পক্ষ থাকি দয়া করো। অউ মানুষর দয়া যেটা, ইটাও আল্লাহর এক মেহেরবানি। মানুষে এক হাদিস শরীফো আছে না নি যে মহব্বতর সাথে এতিমর মাথাত আত বুলাইলে যে পরিমাণ চুল যে সংখ্যায় আতর তলে পড়বো, আল্লায় অউ পরিমাণ নেকি আপনার আমলনামাত লেখিয়া দিবা।